އަހަރުމެން މިހާރު ބޭނުންވަނީ އަސްލު ބޮޑަށް އިއްބެގެ ސްޓޯރީ، ލައިފް ސްޓޯރީ މިހާރު އިނގޭ. ފުރަތަމަ ސުވާލު އޮތީ، މިހާރު ކުޑައިރުގެ ހަނދާންތައް އޮތީ ކިހިނެއްތޯ؟ ކުޑައިރުގެ އަނެއް މި ކުޑައިރު ކޮށްފަ ހުރި ކަންތައްތައް ކުރު ގޮތަކަށް ހުލާސާއެއް ކޮށްލަދީބަލަ. އެހެން ދެން ކުޑައިރު ދެން އަނެއްހެން ސްކޫލް ދައުރު އެއްކޮށް ވެސް ރަށުގަ އުޅެ ނިންމާލި. އެހެންވީމަ ދެން ހަމަ ޗައިލްޑްހުޑް އެކީގަ ބޮޑަށް އަސްލު ރަށުގަ އުޅެފަ ހުންނާނެ ދެން. ކޮން ރަށެއް؟ ހދ. ނޮޅިވަރަންފަރު. އޯކޭ. ދެން ސްކޫލް ދައުރު ދެން ކިޔެވުން ވެސް އަސްލު ހަމަ ފުދޭވަރަކަށް ފަރުވާ ބަހައްޓައިގެން ހަމަ ނަތީޖާ އެއްޗެއްސި އަސްލު ފުދޭވަރަކަށް ރަނގަޅުވާނެ ސްކޫލުގަ ވެސް. ދެން ސްކޫލުގަ ދެން އޭރު އަބަދުވެސް އިންޓްރެސްޓް އިންނަ ކަމަކަށް އިންނާނެ، އިންޓަ ކްލާސް އެއްކަ އިންނާނެ ހައުސް ދޯ. ހައުސްތައް ބަހާލައިގެން އޮންނަ ފުޓުބޯޅަ މުބާރާތަށް އަސްލު ކޮންމެ ފަހަރަކު ވެސް އެންމެ ރެޑީ ވެވޭނެ. ދެން އޭގަ ދެން ގޭދޮށުގަ ވެސް ސްކޫލް ނިންމާލާފަ އައިސް ވެސް ހަމަ ބޯޅަގަނޑެއް ހިފައިގެން އެހެން ދެން ހަމަ ފާރުގަ ތަޅާލާ ހަވީރު ގަޑީގަ ކުދިންނާ އެކީގަ ކުޅެލާ. ދެން އޭރުއްސުރެން ދެން ވަރަށް ފުޓުބޯޅައިގެ ޝައުގު ހުންނާނެ ދެން. ދެން އަނެއް ސްކޫލް ދައުރުގަ ވެސް ހަމަ އެންމެ ހުރިހާ ކާމިޔާބެއް ސްކޫލްގަ ހޯދާފަ ހުންނާނެ، އެތްލެޓިކްސްގަ ވެސް ހަމަ ފުޓުބޯޅައިގަ ވެސް އެހެން ހަމަ ކުޅިވަރުގަ ވަރަށް ފިޓުކޮށް އުޅުނީ. ދެން އަނެއްހެން ބުނަންޏާމު އަނެއް މި އަސްލު ތި ކުޅިވަރުގެ މަގަށް ތި ދާން އަސްލު އޭތި ބިލްޑް އަޕް ވެގެން އައީ ކިހިނެއް؟ ކިހިނެއް އަސްލު އެ ވިސްނުން ލިބުނީ؟ ވިސްނުން. އަސްލު ސްކޫލް ނިންމާލިއިރު ހިޔާލެއް ނެތް ސީދާ ޕްރޮފެޝަނަލީ ފުޓުބޯޅަ ކުޅޭ ނަމެކޭ ދޯ މާލެ އައިރުސް. ދެން 2012ގަ ސްކޫލް ނިންމާލާފަ ދެން ޖެހިގެން އައި އަހަރު މިކޮޅަށް އަސްލު ދެން ހުންނަ ބޭބެ ދޯ ތިއްތި ގެނެސްދިނީ މިކޮޅަށް. ދެން ކިޔަވަންށާ އެކީ ދެން ބައްޕަޔާ މަންމަޔަސް ފޮނުވީ އަސްލު ކިޔަވަން ވެގެން. ދެން އައިސް އުޅެނިކޮށް ދެން މި ނިއު ރޭޑިއަންޓަށް ދާން ފުރުސަތެއް ހޯދަދިނީ. ދެން އެނގޭނެ ކަންނޭނގެ މި މޮސްޓާ އެމްޕީ ދޯ ކުރީގެ. ދެން އޭނައަކީ ވަރަށް ގާތް ރައްޓެއްސެއް. ދެން ޕްލަސް ފެމިލީ ވެސް މީހެއް. ދެން އޭނަ ތްރޫކޮށް ފާޑަކަށް ޓްރަޔަލްއަކަށް ދާން އައި އޮޕޮޗުނިޓީއެއް އައީ. ދެން ދާން ފައްޓާފަ އޭރު ދެން ވަރަށް ވަރަށް ރާއްޖޭގެ އެންމެ ޓޮޕް ޕްލޭޔަރުން އަސްލު އޭރު ތިބޭނެ. 2013ގަ ނިއު ރޭޑިއަންޓު އެއީ 100% ވިނިން ރެކޯޑު ހެދި އަހަރު. އެ އަހަރުގެ އެ ސްކޮޑު ތެރެއަށް ޓްރަޔަލްއަކަށް ދިޔައިރުސް އުއްމީދަސް ނުކުރަން އެ ސްކޮޑަށް ވެސް ނަގާނެކޭ. އަދި ބޭރު ކޯޗެއް ހުރީ ވެސް. ދެން އެކަމު ނަސީބު ހުރި ގޮތުން ކަންނޭނގެ އެ ސްކޮޑަށް ނަގައިފި ދެން ކޯޗު. ދެން އެ ހިސާބުން އައި ދެ ވިސްނުމެއް. އޭރު ގެޔަށް އައިރުގަ މިބުނާ ތިއްތި އިނީ އަސްލު ކޯހަށް ވެސް ޕޭ ކޮށްފަ ދޯ. ދެން އެ ދުވަހު ފާޑެއްގެ ޑިސިޝަނެއް ނެގީ ދެން މިއޭ ޗޫޒް ކުރާނީ ހިތަށް އަރާ. ދެން ބޭބެ އައިސް ވަރަށް ރީތިކޮށް އެހި ކޮން ގޮތަކަށްހޭ ކުރިއަށް ދާން ބޭނުމޭ. ދެން ބުނިން ވަރަށް ރީތިކޮށް ކުޅެންށޭ ބޭނުމޭ ދޯ. ބިރުން ހުރެ ބުނީ. އެކަމު ދެން އެ ހިސާބުން ބޭބެ ބުނެފި ތިކަން ކުރަންޏާމު ރަނގަޅަށް ތިކަން ކުރައްޗޭ. ދެން އެ ދުވަހުން ފެށިގެން އެ ކެރިއާ ސްޓާޓުވީ. ދެން އެ އަހަރުގެ ސްކޮޑުގަ ދެން އޭރު ދެން އަނެއްހެން ޗާންސެއް ނުލިބޭ މާބޮޑަކަށް. ދެން ވަރަށް ޓޮޕް ޕްލޭޔަރުންތަކެއް ތިބި. އެކަމު އަނެއްހެން ބެންޗުގަ ހަމަ ހުރިހާ މެޑަލްއެއް އަޅާލިން އެ އަހަރު ހެދިގެން. އަނެއްހެން އެކްސްޕީރިއެންސް ވެސް އެކްސްޕީރިއެންސް ލިބުނީ. ދެން އަސްލު އަނެއް މި މިހާރު ތިހެން ބުނީމަ ނިއު ރޭޑިއަންޓް އަދި އިތުރު ކްލަބްތަކަށް ކުޅެން މާޒިޔާ މި ދެން ކޮން ނިއު ރޭޑިއަންޓް ފުރަތަމަ ފެއްޓީ ވެސް. ނިއު ރޭޑިއަންޓު ޓީސީއަށް ވެސް ކުޅުނު ދޯ؟ ޔާ. ނިއު ރޭޑިއަންޓުގަ 2013ގަ އުޅެފަ ދެން 2014ގެ އުޅުނީ ވަކި ހިސާބަކަށް. ސީޒަން މެދުތެރެއިން ފާޑެއްގެ ބްރޭކެއް ނަގައި އަމިއްލައަށް ހަމަ ރަށަށް ދިޔައިން ދޯ. އޭރު ފާޑަކަށް ނުކުޅެވިގެން ސުރިން ދެން އެ ދުވަސްކޮޅު. އޭރު ދެން ސްޓާޓިންގަ ކުޑަކޮށް ކަންކަން އުނދަގޫވެލީމަ ނުކުޅޭނަމޭ ހިތަށް އަރާ ރަށަށް ގޮސްލާ ހުއްޓާ އަނެއްކާ 2015ގަ ޓީސީ ފަސްޓަށް އަރައިގެން އޭރު މާލޭގަ އުޅުން އިރު އެހެން ކުޅެން ދަން ދޯ. އޭރު ދެން އުޅެނީ މި ޓީސީ ތެރޭގަ އުޅޭ އެ ކްލަބު ހިންގުމުގަ އުޅޭ މީހުންނާ އެއްކޮށް އެހެން ކުޅެން ދެވިފަ ހުރި. ދެން އެމީހުން ގުޅައިގެން އަނެއްކާ އައިސް އިން ޓްރަޔަލްއަކަށް ހަމަ އަނެއްކާ ވެސް އައި. ހަމަ ޓީސީގެ ޓްރަޔަލް. އައިސް ދެން އޭރު ހުންނާނެ ނިޒާމްބެ ކޯޗެއް ދޯ ޓީސީގަ. ދެން ނިޒާމްބެ ކޯޗަށް ކަމު ގޮސްގެން ނަގާފަ. ދެން 2015ގަ ވެސް ވަރަށް ގިނަ މެޗުތަކުގަ ޗާންސް ދިން ދޯ. އޭރު އެކްސްޕީރިއެންސް ހަމަ ލިބެމުން އައީ ދެން ޗޭންޖަކަށް އަރާފަ. ދެން 2016ގަ ވެސް ހަމަ އެހެން މަޑުމަޑުން ސްޓާޓިން އިލެވެންއަށް ލާފަ އަސްލު އަނެއްހެން ކެރިއާ ސްޓާޓުވީ 17ގަ. 17ގަ ދޯ ހަމަ ސީދާ. ގައުމީ ޓީމަށް ކުޅުމުގެ މައިންޑްސެޓާ ގައުމީ ޓީމަށް ތަށި ހޯދައިދިނުމަށް އެގޮތަށް އަސްލު ގައުމީ ޓީމަށް ކުޅެން އެ ހިތްވަރާ އެ އަޒުމާ އެއްކޮށް ކުޅެން އަސްލު ކިހިނެއްހޭ މައިންޑްސެޓް އައީ އަސްލު؟ ދެން އޭރުސް މިތާ ކުޅެން ފެށީއްސުރެން ވަރަށް ބޭނުންވޭ ދޯ ގައުމީ ޖާޒީ ލާ. ދެން އަސްލު މިބުނާހެން ފުރަތަމަ ބުނިހެން އަސްލު އެންމެ ފުރަތަމަ އޮޕޮޗުނިޓީ ދިން މިބުނާ މޮސްޓާގެ ދޯ. އޭނަވެސް ބުނި ގައުމީ ޖާޒީ ލާންވާނެ ދޯ. ދެން އޭރުއްސުރެ އިނދޭ ހިތުގަ އަސްލު ގައުމީ ޖާޒީ ލެވުނީމައޭ ދެން ފެމިލީއަށްވެސް ފީލްވާނީ ކަމެއް ކުރެވުނީއޭ ދޯ. ޗޫސް ކުރި ކެރިއާ ރަނގަޅޭ ދޯ. ދެން އެ މައިންޑް ސެޓުގަ ހުއްޓަ ހަނދާންވާ ގޮތުން 2016ގަ ލިބުނު ޗާންސެއް ދޯ ހަމަ ގައުމީ ސްކޮޑުން. އޭރު ދެން އަނެއް ކުޅޭކަށް ސީދާ ޗާންސެއް ނުލިބޭ. އެކަމް ދެން ގައުމީ ސްކޮޑަށް އެރުމަކީ ދެން އެންމެ ޕްރައުޑްވާނެ އެއްކަންތައް ދޯ. ދެން އޭރު ގޮއްސަ އެއް މެޗު ނޫނީ ދެ މެޗެއް އެރިން ޗޭންޖަކަށް ވަރަށް ކުޑަ ވަގުތުކޮޅަކަށް ދޯ. ދެން 2017ގަ ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކޮށްފަ އައިސް ހަމަ ދެން ގައުމީ ސްކޮޑަށް އަރާފަ. އޭރުސް ދެން ސީދާ ސްޓާޓިންއަކަށް އަނެއްހެން ޖާގައެއް ނުލިބޭ. ދެން އެކަމް 2018ގަ އަނެއް މި ކޯޗެއް، ބޭރު ކޯޗެއް ދެން އައިސް ފުދޭވަރަކަށް ޓީމު ޔަންގު ކޮށްލި ދޯ. އޭރު ތިބި ސީނިއާ ބައެއް ޕްލޭޔަރުންނަށް ވާހަކައަކީ ޔަންގު ޖެނެރޭޝަންއެއް އުފައްދަން ވެގެން ދިން ޗާންސެއްގަ އަސްލު ލިބުނު ޗާންސެއް އެ 18ގަ. ދެން އޭރު ކުޅުން ފްރެންޑްލީތަކާ ދެން ސާފް ޗެމްޕިއަންޝިޕަށް ރެޑީވާން ވެގެން ކޭމްޕު ޖަހާފަ. ދެން ސާފް ޗެމްޕިއަންޝިޕްގައި ހަމަ ހުރިހާ މެޗެއް ފުރަތަމަ 11ގަ ކުޅެން ޗާންސް ލިބި. ދެން ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރެވުނު ފަހަރެއް އެއީ. ދެން އަނެއް އިއްބެ ބުނާނަންތަ މިހާރުހޭ ނުވަތަ އޭރުހޭ ކޮބާ އަސްލު އިއްބެ ޕްރައިމްއަކީ؟ ވާހަކައަކީ އެންމެ މަތީ ފޯމްގަ އުޅުނު ދުވަސްވަރަކީ. 2017-18 ވަރަށް ފޯމުގަ ހުރި. އެކަމް މި ސީޒަން އޮޑީގަ ފަސްޓް ޑިވިޝަން މި ފެށީ ހަމަ ވަރަށް އަނެއްހެން ބުނަންޏާ އޭރަށްވުރެ މާ އެކްސްޕީރިއަންސް ޕްލަސް އަނެއްހެން ދަނޑުމަތީގަވެސް ކުރިއަށްވުރެން ބޮޑަށް އަދި އަމިއްލަ ސެލްފަށް އިނދޭ ކަންނޭނގެ އިތުބާރެއް މިހާރު. ދެން އަނެއް މި އެހެން ބުނީ ދޯ ދެން ކުރިން ކުޑަކޮށް އެޕިއަރެންސާ ގުޅޭ ވާހަކަ ދައްކަން ދޯ އަސްލު. ތި ތުނބުޅިގަނޑު އާންމުކޮށް ފުޓުބޯޅަ ކުޅުންތެރިންގެ ތެރޭގަ ނުވެ ހިމެނޭ ނުވެ ފެންނާނެ ދޯ އަސްލު އެ މަންޒަރެއް ތުނބުޅި ހުންނަ ތަނެއް ދޯ. އެހެންވެ އަސްލު އެ ފެޝަނަކަށް ކުރާ ކަންތައް ނޫނީ ސުންނަތަކަށް އަނެއްހެން އެ ސުންނަތް އަމަލަކަށް ކުރާ ކަމެއް ހެއްޔޭ އަސްލު؟ އަސްލު ދެން ތުނބުޅި ބެހެއްޓުން އޭތިސް ބޮޑަށް ފޮލޯ ކުރެވުނީ ހަމަ ބޭބެ ދޯ ތިއްތި. ތިއްތިގެ ދެން އާންމުކޮށް ވަރަށް ދީނީ ކަންތަކަށް އެއްކަ ލޯބި ކުރާނެ ނަމާދު ކުރުމާ ދެން ހަމަ ތުނބުޅިވެސް ހަމަ ދިގުކޮށް ދެން ވަރަށް ޑީސެންޓް ހުންނާނެ. ދެން އޭރުއްސުރެ ހިތަށް އަރާ ދެން ތުނބުޅި ފަޅަން ފެށީމަ ބޭބެ ވަރަށް ފޮލޯ ކުރާނަމޭ ދޯ. ދެން އެ ގޮތަށް ދެން އިން ބެހެއްޓުނު އެއްޗެއް އަސްލު ތުނބުޅި. އަސްލު ހަމަ ބޭބެގެ އިންފްލުއެންސް ދޯ އަސްލު މީގެ ތެރޭ ވަދެވުނީ. ދެން އަނެއްހެން ކުޅޭއިރު ވެސް ހަމަ ތިބުނާހެން ސުންނަތް ފޮލޯ ކުރުމާ ދެން އިސްލާމް ދީނާ ބެހޭ ގޮތުން މިހާރު ވާހަކަ ދައްކަ. މިސާލަކަށް ކަކޫ ކަހަލަ ތަންތަން މިހާރު ފޮރުވަން ވެސް ޖެހޭތާ ދެން. އެކަހަލަ އެއްވެސް ކަހަލަ ޑިފިކަލްޓީސް އެއް އައިތަ އެއާ މެދު؟ ކުރިން އަސްލު ވަރަށް ފަހުން ކަކޫ ފޮރުވަން އަސްލު ކުޅެން ފެށީ ދޯ. ކުރިން ދެން އަނެއްހެން ބުނީ ނަމާދު ކުރުމާ ކަންކަން ހަމަ ކުރަމުން ދޯ އަންނަނީ އަބަދުވެސް. އެކަމް ދެން ފަހުން އައިސް އެއްބައި ފަހަރަށް ކަކޫ ފޮރުވޭ އެއްޗެހި ލާފަ އަނެއްބައި ފަހަރަށް ހަމަ ކަކޫ ނުފޮރުވޭ އެއްޗެހި ލައިގެން ކުޅެފަ ހުންނާނެ. އެހެން ހުއްޓަ ދެން އުޅޭނެ ހަމަ ފްރެންޑެއް އަސްލު އެ. ދެން އަނެއް މާ ކްލޯޒް މީހެއްވެސް ނޫން. އެކަމް ހަމަ ދަންނަ މީހެއް. އެއްދުވަހު ނަމަ އިންނަނީ މެސެޖެއް ކޮށްލާފަ. ބްރޯއޭ އަނެއް ސަޅިވާނެ ކަކޫ ނިވާކޮށްލައިގެން ކުޅެލީމަ ދޯ. ދެން އެހިސާބުން ހިތަށް އަރާ ވަރަށް ރަނގަޅު ނަސޭހަތެކޭ އަސްލު މީ ދޯ. ދެން މިހެން ބުނީމަ އެމީހަކަށް އެނގޭނެ އަސްލު އެއީ ކާކުކަން އަނެއްހެން ނަން ނުބުންޏަސް. ދެން އެހިސާބުން ފެށިގެން ހިތަށް އަރައިފި އާ ދެން މީތި ފޮލޯ ކުރާނަމޭ އަބަދުވެސް. ދެން އޭގެ ފަހުން ޕްރެކްޓިސްތަކުގަވެސް ހަމަ ފެންނާނީ ކަކޫ ނިވާވާ ކަހަލަ އެއްޗެހި ލާފަ ހުއްޓަ. ދެން ބައެއް ފަހަރު އެހެން އުޅެފަ މި މެޗު ވޯމްއަޕަށް ދާއިރުގަ މި ވިއްސާރަ ދުވަސް ދުވަހާ ދިމާވީމަ ހުންނާނެ. މި ފަހުން މެޗުގަ ވެސް އެކަ ކުރު ޓައިޓެއް ލެވުނީމަ ޓީމު ކުދިން ވެސް ބުނޭ ވަރަށް ޖޯކޭ މިހާރު ދޯ. ދެން އަމިއްލަވެސް މިހާރު އޭތި ފީލް ވޭ ދެން. ހަމަ އެހެންވެ އޭތި ފޮލޯ ކުރެވިފަ އިންނަނީ އެދުވަހުން ފެށިގެން އަސްލު. މިހާރު ވަރަށް ނުފެންނާނެ ކުރު ޓައިޓު ބުނެ. ކަކޫ ނިވާވެފަ އިންނާނެ އަސްލު ކުޅޭއިރު ހަމަ. ދެން އަސްލު ތިހެން ބުނީމަ ދޯ މިހާރު ހާދަ ޑިސިޕްލިންއެކޭ އަސްލު ތި ގެންގުޅެނީ ދޯ ދީނާ އެއްކޮށް ދެން އަނެއްކާ ފުޓުބޯޅަ ކުޅުމުގެ ތެރެއިން އަސްލު އެ މެންޓާލިޓީ ފޯމްވީ ކިހިނެއްތަ މިހާރު؟ އެ ހަމަ އެބުނާހެން ތިއްތިބެ ދޯ. ދެން އޭތި އަސްލު ޗައިލްޑްހުޑް ފެށިފަ އިންނާނީ އަނެއް އަންކަލް އެއް ދޯ އެ ދޮންބެ. ދެން ރަށު ސްކޫލު، ރަށު އެންމެން އެނގޭނެ، ރަށުގެ ޕްރިންސިޕަލް ގޮތުގަ އެނގޭނެ ދޯ ޓީޗަރެއް އެއީ. ދެން އަނެއް އެއީ ބައްޕަގެ އެއްބަނޑު އެއްބަފާ ދޯ. ދެން ބައްޕަ އޭރު އަސްލު ވޯކް ކުރާނީ ރަށުން ބޭރުގަ. ދެން އެއްކަ ކަންދިމާކުރި ގޮތުން މި ސުނާމީގަ އަހަރުން ގެ އެއްކަ ބީޗުގަ އިންނާނެ ދޯ ސީދާ. ދެން ގެ އެއްކޮށް ހަމަ އަނެއް ހަލާކުވީ ދޯ. ދެން ނޫޅޭ ވަރުވެގެން މޫވް ކުރީ ދޮންބެޔާ އެކީގަ އެގޭގަ އުޅެން ފެށީ ދޯ. ދެން އޭރު ޗައިލްޑްހުޑްގެ ބޮޑު ބައެއް ދޮންބެޔާ، ދެން ދޮންބެގެ ހުންނަ ހަމަ ފިރިހެން ދަރިޔާ، ދެން ދޮންބެގެ ދަރިއެއް ގޮތަށް އަނެއް ބޮޑު ވެފައި އިނީ ދޯ އަސްލުގަ. އެކީގަ ދެން ހަމަ އެއްކަ ފަތިސް ގަޑީގަވެސް ނަމާދަށް ގެންގޮސް ގެނެސް ދޮންބެ އަތުން ސައި ހަދައިދީ ދީ އެކަ ވަރަށް ސްވީޓް މެމޮރީސް ހުންނާނެ. ދެން ދޮންބެއަކީ އަސްލު މި ރަށު ދެން އަނެއްހެން ވެސް ފުދޭވަރަކަށް މީހުން ދަންނާނެ ޓީޗަރެއް ގޮތުގަ ދޯ. ދެން ވަރަށް ޑިސިޕްލިން ވާނެ. މި އަނެއްހެން ބުނަންޏާމު ރަށުގެ އެންމެ ރެސްޕެކްޓް ކުރާ އެކަކު އެއީ އެންމެން ވެސް. ދެން އޭރުއްސުރެން ދޮންބެ އެއްކަ ދީފަ ހުންނަ ނަސޭހަތްތަކާ އެ ހުރިހާ އެއްޗެއް ފޮލޯ ކުރަމުން އައިސް އަބަދުވެސް އިންނަނީ ވަރަށް އެހެން މީހުން ކުރިމަތީގަ އެއްކަ މީހުން ރެސްޕެކްޓް ކުރާ ކަހަލަ މީހަކަށް ވާނަމޭ ދޯ. އަދި ކިތަންމެ ކޮންމެ ކެރިއެއްގަ ކުރިއަށް ދިޔަޔަސް އޭތި ފޮލޯ ކުރާނަމޭ. ދެން މީހުން ބުނީމަ އެއްކަ ރަނގަޅު އެއްޗެއް ބުނެފިއްޔާ އަޑުއަހާލާ، ބައެއްފަހަރު ހިތްހަމަނުޖެހޭ އެއްޗެއް ބުނެވުނީމަ ރައްދުވެސް ދެވޭ ދޯ. އެކަމު މިބުނީ އަނެއްހެން މި ބޮޑަށް މީހުންނަށް އެއްކަ ކުޅިވަރުގެ ފީލްޑުގަ އެނގެން ފެށީއްސުރެ ކޯޗުން ވެސް ޕްލޭޔާސް ވެސް ނުބުނާނެ އިއްބެއަކީ ޑިސިޕްލިން ދަށް ކުޅުންތެރިއެކޭ. އިއްބެ މިހެން މިހެން ކަންތައް ކޮށްފައޭ ހުރީ. އަސްލު ވަރަށް އެންމެވެސް ވަރަށް ރެސްޕެކްޓް ކުރާ ފީލްވޭ މިހާރު ވެސް. އަސްލު އަނެއްހެން ވަރަށް ޔަންގް އޭޖެއްގަ ޓީމު ލީޑު ކުރަމުން ވެސް، ބޭންޑު އަޅައިގެން ވެސް، މިސާލަކަށް ބޭންޑު ނޭޅިޔަސް ވެސް ޓީމު ލީޑު ކުރުމުގަ އަބަދުވެސް އުޅެން ދޯ. ދެން އެހެންވެ އޭތި ފަސޭހަވެސް ވަނީ އެއްކަ ޕްރެކްޓިސް ވެސް ގަޑިއަށް ދާން. ދެން އެހެން ބުނަންޏާމު ހަމަ ނަމާދު ކުރާތަން ވެސް ކުދިންނަށް ފެންނާނެ ދޯ. ދެން ދަނޑުމަތީގަ ވެސް މަސައްކަތް ކުރަން ވާހަކައަކީ އަބަދުވެސް އެގްޒާމްޕަލް ދައްކާފައޭ ލީޑު ކުރަން ހުންނަން. އެހެންވީމަ އެއްކަ ވަރަށް އުނދަގޫވާނެ ދޯ މީހަކަށް ބުނެ އިއްބެ މިކަމެއް ނުކުރެޔޭ، ތިމަންނަ ކައިރީގަ މިކަން ކުރަން ބުނޭ. އެހެންވީމަ އޭތި އައިސް ދެން ބޮޑަށް ދޮންބެ ކައިރިން މިހެން ދަސްވެގެން އައިސް ހުރި އެއްޗިހިން ދެން ވަރަށް ބޮޑަށް ފެމިލީ ތެރޭގަ ވެސް އަސްލު އަނެއްހެން ބުނަންޏާ ތިއްތި ވެސް ކުޑަބޭބެ ވެސް މި އެންމެންނަކީ އެގޮތަށް ވަރަށް ޑިސިޕްލިން ބައެއްވީމަ ދެން ބައްޕަޔަކީ ވެސް ހަމަ އެގޮތަށް ވަރަށް ޑިސިޕްލިން ފޮލޯ ކުރަން ބުނާނެ. މަންމަ ވެސް ދެން ހަމަ އެންމެ ހަރުކަށިކޮށް ވެސް ހުންނާނެ ހުރިހާ ކަމެއް ގޯސްކޮށް ކުރިއްޖާ ރަނގަޅު ކުރުވާފަ. އެހެންވެ އެ ބިރުތަކާ ހުރިހާ އެއްޗަކާ އެކީ މީހާ އިންނަނީ އޮޓޯއިން ޑިސިޕްލިން ވެފަ އަސްލު. ގައުމީ ފެންވަރަށް އަސްލު ތިދިޔަ ގޮތް ކިޔާދީބަ. ގައުމީ ފެންވަރަށް މި ކިޔަނީ ހަމަ ބޭންޑު ވެސް އަޅަން އަސްލު އެ ކުރި މަގު އަހަރުންނަށް އަސްލު ކިޔާދޭންވީ ދޯ. އަސްލު ދެން ކުޅިވަރު ތެރެއަށް އައިއްސަ ވެސް އެއްކަ ފެންނާނެތާ އޭރު އުޅޭ ސީނިއާ ޕްލޭޔާސްގެ އެޓިޓިއުޑާ އުޅުމާ ޑިސިޕްލިންއާ ހުރިހާ އެއްޗެއް ދޯ. ދެން މި ބުނާ އެއްކަ ކެރިއާ ސްޓާޓުވީ ވަރަށް ޓޮޕް ލެވެލް ޕްލޭޔަރުންތަކަކާ އެކީގަ ދޯ. އެކަމަ އެމީހުންގެ ތެރެއިން ވެސް ހަމަ އެންމެ ޓޮޕް މީހުންގެ ފަރާތުން ފެނޭ ދޯ އެއްކަ ނަމާދު ކުރުމާ މި ހުރިހާ އެއްޗެއް އަސްލު ފެނޭ. ދެން ހިތަށް އަރާ އަސްލު ކުޅިވަރު ތެރޭ އުޅޭ މީހުންގެ ވެސް އެބަ ހުރޭ މި ހުރިހާ ޑިސިޕްލިންއެއް ދޯ. އެހެން މަޑުމަޑުން އިނދޭ އަބަދުވެސް އެއްކަ މިކަން ކުރަން ޖެހޭނެ އަބަދުވެސް ދޯ. ކޮންމެ ކަމެއް ގުޅުނަސް. ދެން އަސްލު ގައުމީ ޓީމަށް ދާން ފެށި ފަހުން ވަރަށް ބޮޑު އިންފްލުއެންސެއް އަސްލު އަކޫ ގައުމީ ޓީމް ކެޕްޓަން ދޯ، އަކްރަމް އަބްދުލް ޣަނީ. ދެން ވަރަށް ލީޑަޝިޕް ކޮލިޓީ ހައި. ޔަންގު ކުއްޖެއް ހުއްޓަސް، ކޮންމެ މީހެއް ހުއްޓަސް އަކޫ އަސްލު ލީޑު ކުރާނެ މުޅި އެތި ދޯ. ދެން މިސާލަކަށް ނަމާދު ކުރުމުގަ ވެސް ހަމަ މި ދިގު ދަތުރުތަކުގަ ޓްރާންސިޓް، އެއާޕޯޓުގަ ޓްރާންސިޓް ކުރިޔަސް ހަމަ ގޮވާލާ ބުނާނެ އަންނާށޭ ނަމާދު ކުރަން ދާން ދޯ. އެކަމަ ކުދިންތައް ގޮވައިގެން ހަމަ ޖަމާއަތުގަ އަކޫ އަބަދުވެސް ނަމާދު ކުރާނެ. މެޗުތަކަށް ދިޔުމަސް ހޮޓަލުގަ ވިޔަސް ހަމަ އެކަ ރޫމެއް ވަކިން އިނިއްޔާމުން އެންމެން އެއްކޮށް އެރެންޏާމު އެތާކަށް އަރުވާފަ. ދެން އެގޮތްގޮތަށް އަސްލު ކެރިއާގަ ފުޓުބޯޅަ ތެރޭގަ އަސްލު އެކަންކަމަށް ހިތްޖެހުނު އެންމެ ބޮޑު އެކަކަށް ވާނެ އަސްލު އަކޫ ދޯ. އޭނަގެ އިންނަ ލީޑަޝިޕާ ނަމާދު ކުރުމާ ދީނީ ކަންކަމަށް އޭނަ އިންނަ، އޭނަ ދީނީ ހުރިހާ ކަމެއް ވާހަކައެއްގަ ވަރަށް ފުރިހަމަ ކުރާނެ ކުޅުމުގެ އިތުރަށް ދޯ. ދެން އޭތި ދެން ހަމަ އޭގެ ފަހުން އުޅެން ފެށި މީހުން ތެރެއިން އަސްލު ފާހަގަކޮށްލެވޭ އެކަކު ނިހަޓުއަކީ ވެސް. ދެން މިހާރު ހަމަ އޮޑީގަ އެކީގަ އުޅޭ. ދެން ނިހަޓުއަކީ ވެސް ވަރަށް ބަރާބަރަށް ނަމާދު ކުރާނެ. ދެން ހަމްޕު އެނގޭނެ ކަންނޭނގެ. ހަމްޕުއަކީ ވެސް ހަމަ އެހެން ނަމާދު ކުރާތަން ހަމަ ބަރާބަރަށް ފެންނަ އެކަކު. ދެން އެ ދާދު، ނާއިޒް ހަސަން. މީސް މީހުން. ދެން މި ދެން މިހާރު ރާއްޖޭގެ އެންމެ ޓޮޕުގަ ކުޅޭ ކުޅުންތެރި. އެކަމު ބުނި ވަރަށް އެގޮތަށް ފާހަގަވާ ޕްލޭޔަރސް އެއީ އަސްލު. އަސްލު ވަރަށް ސަޅިކޮށް ތި ދިޔައީ ދޯ އެހެންވީމަ. ވަރަށް އިންފްލުއެންޝަލް މީހުންނޭ ހަމަ އަނެއްހެން ބުނަނީ ދޯ މީ. ދެން އަނެއް މީ އަޝްފާގާ ދިމާވިތަ؟ އަޝްފާގާ ދިމާވި. ކިހިނެއް ވަނީ އެ އަސްލު އިންޓަރެކްޝަން ކިޔާދޭން؟ އެ ދެން ފުރަތަމަ މި ބުނާ ޕްރެކްޓިސްއަށް ދިޔަ ދުވަހު ފެންނަން ތިބީ އަޝްފާގު، އުމޭރު، ސެންޓޭ، ބޮންޑާ، ޓޫ ކިލޯ، އިމްރާން. 2013ގެ ނިއު ރޭޑިއަންޓް ސްކޮޑު ދެން ބަލާލީމަ އެނގޭނެ ދެން ރާއްޖޭގެ ޓޮޕް ލެވެލް ހުރިހާ ޕްލޭޔަރސް ތިބި ދޯ. ދެން ހަނދާންވާ ގޮތުން އެ ސްކޮޑަށް އޭރު ހުރި ކޯޗު ޕޮޕޯފް ކިޔާނެ ދޯ. ދެން މާ ގިނަ ކަންތައްތަކެއް އަސްލު ޓްރެއަލްއަށް ގޮސް ވެސް ކުރާކަށް ނުލިބޭ. ހަނދާންވާނެ އޭނައަށް ހަމަ ކަމުދިޔައީ މި މަތިން ވަރަށް ހަނދާން ހުންނަ އެއްޗެއް އެއީ ދޯ ޕްރެކްޓިސް ތެރޭގަ. މި މަތިން އެއްކަ ވެއްޓެމުން އައި ބޯޅައެއް ބިމުގަ ނުޖެހެނީސް ހަމަ އޮންނަޔާގެ އިންދަ ޖަހާލި ދޯ ގޯލާ ދިމާ. ހަމަ ފުދޭވަރަކަށް ޕަރފެކްޓް ޝޮޓެއް އެކަމު ހަނދާންވަނީ. އިންމަ ސޭވް ނޫނީ ދަނޑީގަ ޖެހިފަ ބޭރަށޭ ދިޔަ. ގޯލަކަށް ގައިމުވެސް ނުވަދޭ. އަޅޭ. ދެން އެ ހިސާބުން ކަންނޭނގެ ދެން މި އެކި ކޯޗަސް ދެކޭ ގޮތް ވަރަށް ތަފާތުވާނެ. ދެން މިހާރު އެއްބައި ކޯޗުންނަށް އޭތި ފެނުނީމަ ހިތަށް އަރާފާނެ މި ޓެކްނިކަލީ އެއްކަ ވަރަށް ސްކިލް ޕްލޭޔަރެކޭ މީ ދޯ، ތިމަންނަ ރަނގަޅު ކުރެވިދާނެ. އެހެންވެ ކަންނޭ ދެން އެ ހިސާބުން ޖެހިގެން އައި ދުވަހު ބުނެއްޖެ ސްކޮޑަށް ނަގާފައި ވާހަކަ، އެކި ޓީމަށް، ޓީމް ލިސްޓުގަ ޖަހާ ވާހަކަ. ދެން އެ ހިސާބުން ގޮއްސަ ދެން އަޝްފާގު މެންނާއެކީގަ އޭރު ދެން ކްލޯޒް ކްލޯޒް އެއް ނުވާނެ ދޯ. އެކަމް ވަރަށް ރަނގަޅުވާނެ ދެން. އޮއްޕޮ ވެސް އުޅޭނެ އޭރުގަ ދެން. އިބްރާހިމް ފަޒީލް ދޯ. ދެން އެހެން ޕްރެކްޓިސް ތެރޭ އުޅެނިކޮށް އެއްދުވަހު ދެން އޮއްޕޮއަކީ ވެސް ދެން ކެރިއަރ ސްޓާޓިންގަ ވަރަށް ހެލްޕްވި މީހެއް ދޯ އަސްލުގަ އޭނަ. އެއްދުވަހު އައިސް އަހާލާ ބޫޓު ސައިޒު ކިހާވަރެއް ހެއްޔޭ ދޯ. ދެން ބޫޓު ސައިޒު ބުނިތަނާ ހަމަ އަނެއްދުވަހު ހަމަ ބްރޭންޑް ނިއު ހަމަ ބޫޓެއް ގެނެސްދީފަ ދޯ، މެޗް ޝޫޒް ދެން ހަމަ ގިފްޓެކޭ ކިޔާފަ ދޯ. ދެން އެ ހިސާބުން ދެން އޭރު މި އޭއެފްސީ ކަޕްގެ ދަތުރުތަކުގަ ވެސް ހުންނާނެ ނިއު ރޭޑިއަންޓާއެކީ ގޮއްސަ ދޯ ސްކޮޑުގަ ހިމެނިގެން. ދެން ގޮސް އުޅޭއިރު އެއާޕޯޓު ތެރޭގަ ވެސް ހަމަ މަނެ ހާއްސަކޮށް މި ހަމަ އޮއްޕޮ އުޅޭނެ ގޮވައިގެން ދޯ، ކާންދީ މި ދާ ގައުމަކަށް ގޮއްސަ ޝޮޕިންއަށް ވެސް ގެންގޮސް ހަމަ އޭނަ ހުރިހާ ކަމެއް ކޮށްދޭނެ ދޯ. ދެން ވަރަށް އެއްކަ އޭނަ ދެކެ އިންނަނެ ވަރަށް އެހެން ކަހަލަގެ ފީލިން އެއް އިންނަނެ އޮއްޕޮއާ ދޭތެރޭ ދޯ. ވަރަށް ކްލޯޒްއޭ އޭނަ ދެކޭ ގޮތް ދޯ. ދެން އެ ލެވެލް މީހަކު އަސްލު އޭރު ދެން އައި ވޯޒް ނަތިން އޭ ހިތަށް އަރަނީ ދޯ. އެކަމު އެމީހުން އޭތި ބަލައިގަންނަނީ ކޮންމެސް އެއްޗެއް ފެންނާތީއޭ ދޯ. އެ ފީލްގަ ހުރެ ދެން ޔަންގު އެހެން ކުޅުންތެރިން އުޅުން ހަމަ އޭރު ދެން. ވަރަށް ނައިސް ބައެއް އަސްލު އެއީ. އަނެއް ބުނަންޏާ ކެރިއަރ ސްޓާޓް ވަރަށް ހެލްޕްފުލް އަސްލު ހުރިހާ އެންމެން ވެސް ދެން. އޭގެ ވާހަކައެއް ކަންނޭ އަސްލު ބުނަން މިއުޅެނީ. މިއަދު މި ރީސާޗް ކުރިއިރު ފެނުނު ވާހަކަ ފޭސްބުކްގަ ދޯ އަނެއް ކަމެއް ވެގެން ކަންނޭ އޭތީގެ ވެސް ތަފްސީލު ދެވޭނެ. އިންސިޑެންޓް ހިނގި ވާހަކަ. އޭތި ދެން، އެއީ ދެން އަނެއްހެން ލައިފްގަ ވެސް ކެރިއަރގަ ވެސް ހުރިހާ ގޮތަކުން އެންމެ ބޮޑު ޑައުންފޯލް އަސްލު އައި ދޯ. އެ ހާލަތުގެ ގޮތުން އޭރު ވެސް ހުރީ އެ ވަގުތު ހުންނާނީ ވެސް އަނެއް ނެޝަނަލް ޓީމާ އެއްކޮށް ލަންކާގެ ކޭމްޕެއްގަ. އެއީ ހަނދާންވާ ގޮތުން ގުއާމްއަށް އޮތް މެޗެއް ކުޅެން ވެގެން ވިސާ ޖަހަން ޖެހޭތީވެ އެމެރިކާ ކޮޅުން. އެކަމުގަ ގޮއްސަ ތިބީ ދޯ ދެން ކޭމްޕަކާ އެކީ ތިބީ. އެކޮޅުގަ ހުއްޓަ ދެން މި ކިޔާދިނީތާ ދޮންބެއްގެ ވާހަކަ ދޯ. އެ އަންކަލް ދޯ. އެ ދެން ޗައިލްޑްހުޑްސުރެ އަނެއްހެން ބައްޕައެއްގެ ދަރަޖަ އިންނާނީ އަސްލު ދޮންބެއަށް ދެވިފައޭ ދޯ. އެ އަބަދުހެން ގޮވައިގެން އުޅުމާ، ހުރިހާ ކަމެއް ދަސްކޮށްދިނުމާ، އެންމެ ބޮޑު އިންފްލުއެންސެއް ލައިފްގަ އިންނަ އެކަކު އަސްލު އެއީ ދެން. އެހެން ހުއްޓަ، އެ ދެން އޭގެ 2 ޑޭސް ވަރަކަށް ކުރިން ދޮންބެގެ ދަރި ދޯ ގުރެއްތަ މެސެޖު ކޮށްލާފަ އެހީ ދޯ އެއްކަ މާލޭގަ ހުންނަ ގޭގަ މަޑުކޮށްލެވޭނެ ހެއްޔޭ، ހަމަ މާލެ އަންނަންށޭ ބުނެ، ބުނެ އޯކޭ އާދެވޭނެ ދޯ. ދެން މިހެން ވާހަކަ ދައްކާފަ އިނީ. ދެން އެކޮޅުގަ ހުއްޓަ މި ނޫ އެއްކަ ހެޑްލައިނެއްގަ ޖަހާފަ އިންނަ ހަބަރެއް އައި ދޯ، މި މެސެޖު ކޮށްލި ދޯ. މި ލޯންޗެއް ބަންޑުން ޖަހާލައިފި ކިޔާފަ ދޯ. ދެން އޭރުސް ނޭނގެ އަސްލު ކާކު ކަމެއް ވެސް. ނުވެސް އަސްލު ނުވެސް ކިޔާލަމޭ ހަބަރެއް ދޯ. ދެން ދެ ނޫހަކުން މީތި ފެނުނީ ވަދެލިއިރުގަ އެބައިން އަނެއް މިވެނި ގަޑިއެއްގަ ދަތުރުކުރި އެއްޗެކޭ ކިޔާފަ ނޮޅިވަރަންފަރާ ހަނިމާދުއާ ދޭތެރޭގަ ދޯ. އެ ހިސާބުން ޓަސްލާފަ އެނގިއްޖެ އޭގެ ކުރީ ދުވަހު މި ބުނާ ގުރެއްތަ ވާހަކަ ދައްކާފަ ބުނި ފުރާ ގަޑިއާ އެކީގަ. ދެން އެ ޓައިމް ޕީރިއަޑް ފެނުނީމަ އެނގިއްޖެ ޓަސްލާފަ މި އުޅެނީ ގޯހެއްކަން ދޯ. ފީލް ވެއްޖެ. ދެން އެ ހިސާބުން އެ ގަޑި ދެން އެކަކުސް އަސްލު ފޯނެއް ނުނެގޭނެތާ. އެންމެ ރަށުކޮޅުގަ ތިބި އެންމެން އުޅޭނީ އެކަމުގަތާ އަސްލު ދޯ ހާސްވެގެން. ދެން ވަރަށް ގިނަ ވަގުތު ދިޔަ ވީގޮތެއްސް ނޭނގި ދޯ. އަނެއްކާ މަށަށް އޭތި އެނގުން އިރު ހުންނާނީ އެކަމެއް ވިތާ 2 އަވަރސް ވަރު ވެފަ ކަންނޭނގެ އަސްލު. ބޭބެ ގުޅާފަ އިނީމަ ކޯލް ބެކް ކޮށްފަ ބުނީ މިހެން މިހެން ދިމާވެގެންނޭ މި އުޅެނީ. ލޯންޗު ބަންޑުން ޖަހާލައިގެންނޭ. އޭރު އަދި އެއްވެސް މީހަކުސް ނުފެނޭ. ދެން ވަރަށް ވަގުތު ދާނެތާ. ދެން އަދި ގައުމުން ބޭރުގަ ހުރީމަ ވަރަށް އުނދަގޫސް ވާނެތާ ކޮންޓެކްޓް ކުރަން ވެސް އެއްވެސް މީހަކަށް. އަސްލު ވަރަށް އިތުރު ހާސްކަމެއްގަ މީހާ ހުރީ ދޯ. އަދި ހަބަރު ލިބުން އިރު ވެސް ހުރީ ރޫމުގަ އެކަނި ހަމަ. ދެން ހަމަ މީހާ އެކީގަ އަނެއް މުޅި ހަމަ ބްރޭކްޑައުން ވެގެން ހަދާނެ ގޮތް ނޭނގެ. ހަނދާންވާ ގޮތުން މި ފޭދޫ އިއްބެއާ ދާދު އެތަނުން ކޮންމެސް އެކަކަށް ފުރަތަމަ ކޯލް ކުރީ ދޯ. ދެން ޓަސްލާ އެންމެން އައިސް ދޯ. ދެން ރޮވުނީމަ އެ ގަޑީގަ. ދެން އެންމެ ހާސްވެގެން އައިސް ދެން އެ ގަޑީގަ ހަމަ އޭރު ހަމަ އެފްއޭގެ ޕްރެޒިޑެންޓާ މި ހުރިހާ އެންމެން ހަމަ ލަންކާގަ ތިބި ވަގުތު. ކޯޗާ ހުރިހާ އެންމެން އައިސް ދޯ. އެހެން ބުނެފި މިހެން މިހެން ވެއްޖޭ ދޯ. ދެން ހަމަ އެ ހިސާބުން ފެށިގެން ބުނެފި އެކޮޅަށް ދާން ދޯ. މާލެއަށް ދާން ބޭނުން. އަނެއް ހުރިހާ ކަމެއް އެރޭންޖު ކުރަނީ އެ މި ދޯ. ބުނި. ދެން އެކޮޅުން ހަނދާންވާ ގޮތުން ޑޮކްޓަރ ޝަކީބާ އަދިވެސް އިތުރު ޕްލޭޔަރަކާ އެއްކޮން ކަންނޭނގެ ޓޮޕްލެކް، ޔާ، އެ ކީޕަރު ޓޮޕްލެކް ކިޔާ. އޭނަ އެއްކޮން ކަންނޭނގެ ފްލައިޓުގަ މާލެ ކޮޅަށް ދޯ. ދެން ހޮޓަލުގަ ހުރިއިރު ވެސް އަސްލު ވާނުވާ ނޭނގެން ދިޔަ ވަގުތުތަކުގަ އަސްލު ނޭނގެ އޭރު އެ ވަގުތު ދިޔައީ ކިހިނެއްކަމެސް މީހާގެ ވަރަށް ބޮޑަށް ހާސްވެގެން ދޯ. ހަމަގައިމުވެސް ދެން ދުވަހަކުވެސް ބައިގެ ކުރިމަތި ނުވެސް ރޮން ކަންނޭނގެ ވަރަކަށް. އެންމެނަށް ފެންނާނެ އެދުވަހު ވަރަށް ޑައުންކޮށް ހުއްޓަ ދޯ. ދެން ވާނުވާ އެނގެން ދެން ބޭބެ ގުޅާފަ ބުނެއްޖެ ފެނުނު ވާހަކަ ދޯ އެންމެ. އެންމެން ވެސް ފެނިއްޖެ އެކަމު އެންމެން ވެސް ނިޔާވެފަ. ދެން ހިސާބުން ދެން އިތުރަށް ދެން ހަމަ މީހާ ހަމަ ހަމަ އެއްކޮށް ވަރަށް ހޯޕްލެސް ފާޑަކަށް ދެން ނޭނގެ ވީ ގޮތެއް ވެސް ދޯ. ދެން އޭރު ދެން ބުނެފިން އަނެއް ބާއްވަދެއްޗޭ ދޯ ދާނަމޭ. ދެން އޭރު މި ކިޔަނީ އަނެއް ހަނިމާދޫއަށް ހުރިހާ އެންމެން ގެންދިޔައީ ދޯ. ނިޔާވި އެންމެންނާ. ދެން ލަންކާގަ ހުރެފަ މާލެ އައިސް އަދި ހަނިމާދޫއަށް ދާން ވަރަށް ޓައިމް ވެސް ނަގާނެ ދޯ. ދެން އެކަމު ވެސް ހަމަ އެދުވަހު ހަވީރުގެ ފްލައިޓުން ލަންކާއިން މާލެ އައިސް ހަމަ މާލެ ވަގުތުން ހަމަ އެއާޕޯޓުން ފްލައިޓަށް އަރައި ހަނިމާދޫ އަންނަން ދެން. ދެން ފެމިލީ މީހުން ދެން ބާއްވަ ދިން ދޯ ބުނީމަ އަސްލު. ދެން އެކަމު އަސްލު އައިރަކު ނޭނގެ ދޯ އަނެއްހެން އެހާ ވަރުވެފަ ހުންނާނެ ކަމެއް އެންމެންނަކަށް ދޯ. އެކަން އެނގުންނަމަ އަސްލު ބާއްވާކަށް ވެސް ނުބުނާނަން ދޯ. ދެން އެކަމު ވެސް ފެމިލީ ވެފަ ދެން ވަރަށް ވަރަށް ކްލޯޒް ފީލެއް އިންނާނެ ދޮންބެއާ ދޯ. ހަމަ ބައްޕަ މަރުވީއޭ ހިތަށް އެރި އެ ގަޑީގަ ދޯ. އެހެން ފީލް ވެފަ އިނީމަ ދެން ވަރަށް ވަރަށް އުނދަގޫވެފަ ހުރީ ދޯ. ދެން ދޮންބެގެ ހުންނާނެ ހަމަ ސޭމް އޭޖުގެ ހަމަ އަނެއް ބޯއީއެއް ދޯ. ގިޔާ ދޮންބެ ކިޔާނެ ދޯ. ދެން އޭނަ ހިތަށް އަރާ ދެން ހަމަ ދެން އެންމެނަސް ގުޅާ ވާހަކަ ދައްކާ ދެން ބައްޕަ ކައިރިސް ބުނެހެން ބާއްވަދެއްޗޭ ބޭނުމޭ މޫނު ބަލާލަން ދޯ. ދެން ބާއްވަދިނީމަ އައިއްސަ ދެން އެއާޕޯޓަށް އައިތަނާ ދެން ބޭބެ އުޅޭނެ ކުޑަ ބޭބެ ދޯ. ކުޑަ ބޭބެ ގުޅާ ބުނި އެންމެން ވަރަށް އަނެއްހެން ހަމަޖެހިލާފައި ތިބީ މިހާރު ދޯ. ދެން އޯކޭ ނުވާނެތާ އެކަމު ވެސް މިވަގުތު އަނެއްހެން ރޮއެ ރޮއެފަކާ މީހަކު ނުއެއް އުޅޭ. އެހެންވީމަ އިއްބެ އައިއްސަ އެހާ ބޮޑަށް އޭތި ވާގެ މީހާ ބްރޭކް ނުވައްޗޭ ދޯ އެންމެން ކުރިމަތީގަ. އޭރަށޭ ބާއްވަ ދެވޭނީ ދޯ. އޭރު އެއާޕޯޓުގަ ހުއްޓަ. ބުނެފި އާއެކޭ. އެގޮތަށް ކޮށްދޭނަމޭ އެކަން ދޯ. ދެން އައިއްސަ މޫނު ބަލަން ދިޔައިރު އަސްލު މިބުނާ އޭރު އެއްވެސް ވަރަކަށް ނޭނގެ އަނެއްހެން. ފޭސްތައް ބަލާލާފަ ރަނގަޅަށް މީހާ ވެސް ނުއެއް އެނގުން ދޯ. ދެން އެގަޑީގަ އެކަމު ނުވެސް ރޮވުނު، ހަދާނެ ގޮތެއް ނޭނގުނު ދޯ. ދެން ހިތަށް އެރި ރޮއެފިއްޔާ ދެން ތިބި އެންމެނަށް ވާނީ ކިހިނެއްބާއޭ ދޯ. ދެން އެހެންވެ ހަމަ ކުޑަބޭބެ އަތުގަ ހިފައިގެން ހަމަ މޫނުތައް ބަލަމުން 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 ގޮއްސަ ދެން ހަމަ ހުރިހާ ކަމެއް ނިމެންދެން ހެން ހަމަ ދޮންބެގެ މި ބުނާ ދަރިޔާ އެއްކޮށް އޭނަ. ދެން އޭނައަކީ ޗައިލްޑްހުޑުން ފެށިގެން ހަމަ ބޮޑުވީ އެކީގަ ދޯ. ދެން އޭނަ ވަރަށް ވަރަށް އަހަރުން ދެމީހުންގެ ކަނެކްޝަން އިންނަން ވަރަށް ގާތްކޮށް ދޯ. ދެން އެދޯ ދެން ހިތަށް އެރި ދެން އޭނަގެ މި ދަނޑިވަޅުގަ އޭނަ ކޮށްދެވެން އޮތް ހުރިހާ ކަމެއް ކޮށްދޭނަމޭ ދޯ. ދެން ދޮންބެއަކީ ހަމަ އަނެއްހެން ބުނަންޏާ ހަމަ ބައްޕައޭ ދޯ. އެހެންވީމަ މިއަދު ޒިންމާއެކޭ މި މިކަން މިހެން ކޮށްދިނުން. ދެން އެވަގުތު ދެން ނެޝަނަލް ޓީމުގައި ހުރީމަ އެކީގަ ދެން އެމީހުން ދެން އެއްވެސް ބަޔަކު ފޯސްއެއް ނުކުރާނެ ތާ އަނބުރާ ދާކަށެއް ވެސް. ދެން ބުނެފި ބޭނުން ވަރަކަށް ޓައިމް ލިބޭނެ ދޯ. ދެން އޭރު އޭގެ 10 ޓު 12 ޑޭސް ހަނދާންވާ ގޮތުން 12 ވަރަކަށް ޑޭސް ފަހުން އިން ކަންނޭނގެ މާލޭގެ އިތުރު މެޗެއް ދޯ. ދެން އޭރު ހުރި ކޯޗު ވެސް ވާހަކަ ދައްކާ ބުނެފި ރެޑީއާ އެނބުރި އަންނާށޭ ދޯ. އެހެންނޫނީ މަޑުކުރިޔަސް އޯކޭ. ދެން ބުނިން ޓައިމްކޮޅެއް ދޭށޭ ކިޔާ. ދެން އޭރުގަ ހުރެފަ ދިޔައީ ރަށަށް ހަނިމާދޫ ކޮޅުން. ދެން ޖަނާޒާގެ ހުރިހާ ކަމެއް ނިންމާފަ އޭގެ އަނެއް ދުވަހު ރަށަށް ގޮއްސަ. ދެން އޭނަކަށް ހަނދާންވަނީ ވީކެއް ވަރު ކަންނޭނގެ ރަށުގަ އުޅެލާފަ. ދެން މާލެ އައިއްސަ ހިތަށް އެރި ދާނީ ކަންނޭނގެ މެޗަށް ދޯ. ކުޑަކޮށް މައިންޑު އެހެން ކަމަކަށް އެކަ ވާނެ ގޮތަކީ އޭތި އެކްސެޕްޓް ކުރަން އެބަ ޖެހޭ ދޯ. މިކަން މިހެން ދިމާވެއްޖެޔޭ ދޯ. އެކަން ދެން ވަރަށް ދެރަވިޔަސް މީތި ޖެހެނީ މޫވް އޮން ކުރާށޭ ދޯ. ދެން އެދުވަހުން ފެށިގެން އޭތި އެކްސެޕްޓް ކޮށްގެން ދެން ކުރިއަށް ދާން ފެށީ. ދެން އެ މެޗަށް އަނެއްހެން ނުވެ ކުޅެން އެކަމު ހަމަ ބެންޗުގައި އިނިން ދޯ. ދެން ނިންމާފަ ރެސްޓެއް ކޮށްލާފަ ދެ ދުވަސް ނޫނީ ތިން ދުވަސް ރެސްޓް ކޮށްލާފަ މާޒިޔާގެ ޕްރެކްޓިސްއަށް ޖޮއިން ކޮށްފަ އެ ދުވަހު ހަމަ އެކަ ހަމަ ބޯޅައެއްގަ ޝޮޓު ނަގަން ވެގެން ހަމަ ފައި މަޅާލި ހަމަ މި މަސްގަނޑު ހަމަ އިރައިގެން ދިޔަ ދޯ. އެނގޭ ދޯ ވަރަށް ބޮޑަށް ފީލް ވޭ ދޯ އޭތި. ދެން އެ ހިސާބުން އިންޖަރީވި. ދެން އެއްކަ ނުނިދުމާ، ރެސްޓު ނެތުމާ، ދެން އެއްކަ ސްޓްރެސްއާ ހުރިހާ ކަމެއް އެކީގަ މި އިންޖަރީ އަސްލު އައީ ދޯ. ދެން މާޒިޔާގަ މި ބުނާ އިންޖަރީ ވެގެން ޕަރފޯމް ނުކުރެވިގެން ހުރެފަ ވަރަށް 3 މަންތްސް ވަރު ކަންނޭނގެ މަޑުކޮށްލާ ރިކަވާ ވެގެން އައީ ވެސް ހަމަ. އައިސް ދެން އެރި މެޗުގަ އަނެއްކާ ދިޔަ އަނެއް ފަޔަށް ހަމަ. ހަމަ ބޯޅައެއް ކޮންޓްރޯލް ކޮށްލާ ހަމަ ޕާހެއް ޖަހަން އުޅެނިކޮށް ހަމަ އަނެއްކާވެސް އިންޖަރީވި. އަނެއްކާވެސް ނުކުޅެ ހުރި. ދެން އެފަހަރަކަށް އެހާ ބޮޑު ވަރެއް ނުވޭ ދޯ. ފުރަތަމަ ބުރު ދެން ވަރަށް ބޮޑު ވަރުވި. ދެން އަނެއްކާވެސް ހަމަ ގިވްއަޕެއް ނުކުރަން އޭރުވެސް ދޯ. އެކަމު ޕަރފޯމަންސް ހަމަ މިހެން އިނދެފަ ހަމަ މިހެން ވީ ދޯ. އެނގޭ ދެން އަމިއްލަ މީހާ ދެން ނުނެގިގެން އުޅުނީ ވެސް ހަމަ. އެނގޭ ދެން ޓައިމް ވެސް ނަގާނެކަން، ވާނެ ބާއޭ ނުވާނެ ބާއޭ ހިތަށް އެރި، ހުއްޓާލާނީއޭ ވެސް ހިތަށް އެރި ދޯ. އެކަމު ހިތަށް އެރި މި ކަމުގެ ތެރޭ އުޅުނީ ކަންނޭނގެޔޭ މިކަމުން ވެސް އަރައިގަނެވޭނީ ވެސް. ދެން އެހެން ހިތަށް އަރުވާ ދެން މަސައްކަތް ކުރަމުން ގޮއްސަ އިންޖަރީގަ ހުރެވެސް އެހެން މާޒިޔާގެ ވެސް ހަމަ ވަރަށް ގިނަ މުހިއްމު މެޗުތަކުގަ އަރާފަ، ފަހުގަޑި އަރާފަ ވެސް އެހެން ގޯލް ސްކޯ ކޮށްފަ ދޯ. އެގޮތަށް ދެން ވަރަށް ހަނދާން ވޭ އަސްލު އޭއެފްސީ ޕްލޭއޮފް މެޗެއްގަ ވެސް އެގޮތަށް ހަމަ ފައި ހަމަ ދެ ފައިގަ ހަމަ އަނެއްހެން ބުނަންޏާ މަސްގަނޑު ބަނދެގެން ހަމަ އެރީ ދޯ. އަރާފަ ވެސް ހަމަ އެދުވަހު އަނެއް ގޯލަކާ ދެން ޕެނަލްޓީ ޝޫޓްއައުޓުގަ ވެސް ހަމަ ވަރަށް މުހިއްމު ޕެނަލްޓީއަކާ އެއްޗިސް ޖަހާ. ދެން އެ ކެރިއާގަ އެ ދަނޑިވަޅުގަ ވަރަށް ހަނދާން ހުންނަ މޯމަންޓެއް އެއީ މާޒިޔާގަ ދޯ. ދެން އެހެން ހުރެފަ ދެން މާޒިޔާއަކީ ދެން ރާއްޖޭގެ އެންމެ ޓޮޕް ލެވެލް ޓީމު ދޯ އަސްލު. އެންމެ މޮޅެތި ޕްލޭޔަރުންނާއެކީ އަބަދުވެސް އޮންނަ ޓީމު ދޯ އެ މި ފަހުން. ދެން އޭގަ ހުރެފަ ދެން އެއްކަ ފަހުން ފިޓުވެލީމަ ވެސް އަސްލު ކުރީގެ ޕަރފޯމަންސް ނުދެއްކޭކަން އެނގޭ ދޯ. އޭކަށް ނުމެން އާދެވޭ ދޯ އަސްލުގަ. ދެން މެނޭޖްމަންޓުގަ ހަމަ އެ ބުނީ އެއް ސީޒަން ނިންމާފަ ދޯ. އަނެއް ސީޒަނަށް ދާން ބޭނުން ވެޔޭ އެބަ ދޯ. އަނެއްހެން ޕްލޭ ޓައިމް ބޭނުންވާތީވެ ދޯ. އެއްކަ އެއްވެސް މި ޓީމުގެ އަނެއް ލެވަލްއާ ތިބި ކުޅުންތެރިންނާ ބަލާފަ ބޭނުންވާ ވަރަކަށް އަސްލު ޕްލޭ ޓައިމެއް ނުލިބޭނެކަން އެނގޭ ދޯ. އެހެންވެ ކުޅެން ބޭނުންވާތީ ދާނީއޭ ހިތަށް އަރާ ދެން އެވަގުތު މިދިޔަ ފުރަތަމަ ވެލެންސިއާއަށް ދޯ ދިޔައީ. ވެލެންސިއާއިން ކޮންޓެކްޓް ކުރީމަ. ގޮސް އެމީހުންނާ ދެން ވާހަކަ ދައްކަން ޕްރެކްޓިސްތަކަށް ނުކުމެ އުޅެފަ ފުރަތަމަ ބުނެފި އޭރު ހަނދާންވާނީ ޕްރެޒިޑެންޓް ކަޕެއް ކަންނޭނގެ ފުރަތަމަ އިނީ. އިންދަ ބުނެފި މި މުބާރާތް ނުކުޅެވޭ ދޯ، ރަޖިސްޓަރ ނުކުރެވޭތީވެ. ދެން އެ ހިސާބު ހިތަށް އަރައިފި އޯކޭ ވާނެ ކަންނޭނގެ ޕްރެކްޓިސްތަކަށް ގޮއްސަ ދެން އެ މުބާރާތް ނިމުނީމަ ލީގު ކުޅެވޭނެތާއޭ ދޯ. ދެން ލީގު އެ މުބާރާތް ނިމިގެން ލީގަށް ދިޔަތަނާ އަނެއްކާވެސް ބުނެފި އަދި ރަޖިސްޓަރެއް ނުވޭ. ފުރަތަމަ މެޗު އައިތަނާވެސް ދޯ. އޭރުވެސް ހުރިން. ދެން އަނެއްކާ ހިތަށް އެރި ދެން ދާނީ އެހެން ޓީމަކަށް. ދާންވެގެން ހުރިހާ ވާހަކައެއް ދައްކާފަ ނިމިފަ އިންދަ ގާތްގަނޑަކަށް ސީދާ މަންތު ހަނދާނެއް ނެތް. އެ މަންތުގެ 14 ނޫނީ 13 އަށް އިނީ ޓްރާންސްފަރ ކްލޯޒް ވާން ދޯ. ޑެޑްލައިން އަށް އިންދަ އެ ދުވަހު ގުޅާފަ ބުނެއްޖެ ގެރެންޓީއޯ މިއަދު ޓްރާންސްފަރ އަނެއް ހަމަވުމުގެ ކުރިން ރަޖިސްޓަރ ކުރެވޭނެއޯ ދޯ. މަޑުކޮށްދޭށޯ. ސީދާ މެނޭޖްމަންޓުން އަނެއްހެން ބުނަންޏާ ވެލެންސިއާގެ ހަމަ އެންމެ ޓޮޕް ކޯލެއް އައީ ދޯ. ދެން މަޑުކޮށްފި. މަޑުކޮށްގެން ހުއްޓަ ދެން އަނެއްކާވެސް ރަޖިސްޓަރެއް ނުވޭ. ދެން ނޯ ޗޮއިސް އިން ފަސްޓް ޑިވިޝަން ހަމަ އެ އަހަރު ދެން އެނގޭ ހިސާބުން ނުކުޅެވޭނެކަން. ދެން އެ ހިސާބުން ވަރަށް ކަޑަވެފަ ހުރި ދޯ. ކިހިނެއްބާއޭ ހަދާނީ. އެ ހިސާބުން ދެން ހަމަ ހިތަށް އެރި ދެން ނުކުޅޭނަމޭ ވެސް ދޯ. ހުއްޓަ ދެން އަނެއްކާ ސެކަންޑް ޑިވިޝަނުން ދެން އޮޑި ޓީމުން ދޯ މި ޗާންސް އައިސް ދެން ކުޅެން. ދެން އޭރު ވިކްޓްރީން ވެސް ވާހަކަ ދައްކާފަ އިންދަ ހިތަށް އެރި އަނެއް ވިކްޓްރީ ވަރަށް ވަރުގަދަކޮށްނޭ ނިކުންނަނީ. އެކަމު އޮޑިއަށް ދާނީ އަމިއްލަ ސެލްފް ވާހަކައަކީ ޕްރޫވް ކޮށްލަންށޭ ދޯ. ހިތަށް އަރާ އެޔަށް ދިޔާމަ އަމިއްލަ މީހާ ޖެހޭނީ އޭތި ލީޑު ކުރަން ވެސް ދޯ. އެއީ އަނެއްހެން އެންމެ އެކްސްޕީރިއަންސްކޮށް އެ ލެވަލްއުން ދިޔަ މީހަކަށް ހުންނާނެ މައިކަނި އޭރުގަ އެވަގުތު ދޯ. ހިތަށް އެރި އެ ޗެލެންޖެއް ނަގާނެ މިފަހަރު ދޯ. މީތި އޯވަކަމް ކުރަން ދޯ ވާހަކައަކީ. އެއްޗެއް ޕްރޫވް ކޮށްދޭން ވިޔަސް. ދެން އެ ޗެލެންޖު ނަގާފަ އޮޑިއަށް ގޮއްސަ ވަރަށް ރަނގަޅަށް އަނެއްހެން ގްރޫޕް ސްޓޭޖް މެޗުތައް ކުޅެމުން ދަނިކޮށް، ގްރޫޕް ސްޓޭޖް ފަހު މެޗުގަ އަނެއްކާ މި ކަކޫ މި އެމްސީއެލް ސްޕްރެއިންއަށް ދޯ ވަރަށް ބޮޑަށް ދެމިގެން ހަމަ ފައިވެސް ނޭޅޭ ވަރުގަ ހުރީ. ދެން ސެމީ ފައިނަލް މެޗެއް ވެސް ނުކުޅެ. ދެން ސެމީ ފައިނަލް މެޗު ނަގައިގެން އޮޑި އިނީ ފަސްޓް ޑިވިޝަނަށް އަނެއްހެން ކޮލިފައި ވެފަ. ދެން އިނީ ފައިނަލް އެކަނި ބާކީ ވިކްޓްރީއާ ދޯ. އެ ދެން އެ ދޭތެރެ މެދުން ލިބުނީ ވީކެއް. ދެން ކުޅެވޭނެ ބާއޭ ނުކުޅެވޭނެ ބާއޭ. ދެން އޭރު ހުންނަ އާތި ކޯޗު ދޯ. އާތި ކޯޗު ވަރަށް ޓްރަސްޓް ކުރާނެ. ދެން އެއީ އެގޮތަށް އަނެއް ބުނަންޏާ އަމިއްލަ ސެލްފް ފާޑަކަށް ގެއްލިފަ ހުއްޓަ އޭތި